สีอันคุ้มแท้เหลือดี เทสา เทสา ธรรมะ เทสนาธรรมะ บุคคลเหล่าใดได้ถวายขันบูชาทานธรรมจริงนั้น ยังตังทานธรรมอันเป็นปรัปปคาถา 209 คาถา เทสนาอันว่าพุทธ ราช บนพระเวทครับ บนเสียงมันดัง คงเป็นไม่ได้ บุคคลทั้งหลายเหล่านั้น อนุสัมกัมปา ย่อมได้ประสบปรารถนาทุกอย่าง กระยังตาขาดใจถึง ถึงจะไปถึงกำเนิดเกิดในภพใดๆ ก็ตาม สุขา ย่อมมีความสุขสมบัติ เต็มที่บ่รู้ว่าที่ข้าโภคามีเข้าของเครื่องใช้โภคาอันบังเกิดแสนประเสริฐ ใครชอบบอกคนนะ มีสิ่งใดก็เป็นบ่ไปบ่ยากบ่ลำบาก ในแสวงหา ในแสวงหาเทพวันตถาเกิดมาเป็นอีกทั่วโลก มีคนหรือเทวดาคนบันดาลมา บ่อยากบ่ลำบาก บ่อดบ่อยากลำบากจากการสุติมา เกิดมามีสิ่งมีดีบ่ขาดเวร วิโรโธปหาดูองค์อาจละลาย คันว่าตายจากโลกมนุษย์ โลกมนุษย์ตาตั้งจิตตัวว่าเอายังตนขึ้นเมือสันตา เพราะว่าบุญแก่กล้าหนุนไป คันว่าได้จุติลงมา ลงมาเกิดในโลกาโลกใด จักได้ไปพบพระศรีอริยะ จักได้ไปนิพพานในกาลเมื่อนั้นแล เย ชนะอัมบา บุคคลเหล่าใดเหล่านั้นได้ถวายขันบูชาพระเวส พระเวส ซึ่งขันพระเวสนากัน ขันนั้นนะพระเวสนั้นประกอบไปด้วยพระคาถา 57 พระคาถา และบูชาดอกไม้นะ ด้วยดอกไม้ประทีปนะคา และเทียนทั้ง เทียนทั้งแผ่นผ้าทั้งใจไม้ฝ่ายที่ถูกฝ่ายพวงบูชาเทศนาอันว่าบุคคลทั้งหลายเหล่านั้นก็จักได้สุขสันต์ ก็จักได้สุขสันต์เป็นพละพละเกิดมา เกิดขึ้นมาเป็นผู้ประเสริฐ แม่นว่าเกิดตรง แม่นว่าเกิดตรงเทพเทวาก็ประเสริฐกว่าเทวดาทุกท่าน แม่นว่าบุคคลผู้นั้นจะเกิดเป็นคนก็หาก ก็หากมีกุศลว่าบุคคลเพศหนึ่งคณะปัญญามีปัญญา ล้นเกศกว่าคนทั้งหลาย สุทธิตวาทนามีข้าวของมาก มีข้าวของมากมายเหลือหลาย ล้นหลากมีลูกยาก มีลูกและหลานมีแต่คนดี มีเมียก็มีแต่คนฉลาด มีพวกญาติถือศีลธรรม มีกุศลนำ เป็นบุญเป็นอาเป็นทาน พาไปอยู่สู่วิมานแม่นทั่วสงสาร แม่นมาทั่วสงสาร เป็นผู้ประเสริฐ จักได้เกิดร่วมพระศรีอริยะเจ้า ขึ้นชื่อว่าสุสกามีคาถา 39 คาถา พร้อมบูชา พร้อมดอกไม้และแผ่นผ้าธูปเทียน เรียงกันเป็นจอมจอบ ก็เป็นชุมชุมไทยเทศนา